އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިވަގުތު އަޅު މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް އަލިފް އުކުޅަހަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މަޢުލޫމާތު ހިއްސާކުރުމަށްޓަކާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އުކުޅަހަށް ކުރައްވާ މި ދަތުރުފުޅަކީ މިއަދު އުކުޅަހުގަ މި ކުރިއަށްދިޔަ ސްމޯލް އައިލެންޑް ޑިވެލޮޕިން ސްޓޭޓްސް ސުޕްރީމް އޮޑިޓް އިންސްޓިޓިއުޝަން ސިމްޕޯޒިއަމް ނިމުމާ، އިންޓަރސެއާ ޑިވެލޮޕްމަންޓް އިނިޝިއޭޓިވް ގްލޯބަލް ސަމިޓް ފެށުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށް ކުރައްވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރެއިން އެހެން ކަންތައްތައް ވެސް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައި އެބަވޭ. މިވަގުތު އަޅުން ޝިފްނާއާ މި ހަވާލުކޮށްލަނީ މި ދަތުރުފުޅުގެ ތެރެއިން މި ފާހަގަކޮށްލެވޭ އިތުރު ކަންކަމުގެ މަޢުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ އުކުޅަހަށް މި ކުރައްވާ ދަތުރުފުޅުގަ މި ވަނީ މި އުކުޅަހުގަ 5 ޓަނުގެ އައިސް ޕްލާންޓެއް ގާއިމްކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރައްވާފަ. ދެން މި އެއްބަސްވުމުގަ ސޮއިކުރައްވާފަ މިވަނީ މަސްވެރިކަމާ، ދަނޑުވެރިކަމާ އަދި ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވުޒާރާޔާ އަދި ޅެހި ކޮންސްޓްރަކްޝަން އެންޑް ޓްރޭޑިން ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން. ފާހަގަކޮށްލަންޖެހޭ މި ފަރުމަސްވެރިކަމަށް ހާއްސަކޮށްގެން އަޅާ އައިސް ޕްލާންޓެއް. މި އައިސް ޕްލާންޓުން ފަރުމަސްވެރިކަމާ އަދި މި ރަށުގެ ކެފޭ ރެސްޓޯރެންޓްތަކަށް އައިސް ފޯރުކޮށްދެވޭނެ ކަމަށް މި މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވުޒާރާއިން ވިދާޅުވޭ. މި އައިސް ޕްލާންޓަކީ މި 5 މަސް ދުވަހުގެ ތެރޭގަ ނިންމުމަށްޓަކާ މިހާރު އަމާޒު ހިފާފަވާ އައިސް ޕްލާންޓެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މިފަދަ މި ފަރުމަސްވެރިކަމަށް ހާއްސަކޮށްގެން ސަރުކާރުން އަޅާ ފުރަތަމަ އައިސް ޕްލާންޓް އަދި މިއަހަރުގެ ތެރޭގަ މިފަދަ ފަސް އައިސް ޕްލާންޓް އެޅިގެން ދާނެ ކަމަށް ވިދާޅުވެ، މިހާ ހިސާބުން އަޅުމެން މި ރަސްމިއްޔާތު ނިންމާލުމަށް ފަހުގަ މި ސްޓޫޑިއޯއިން ހަވާލުކޮށްލާނަން. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ އުކުޅަހުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ 5 ޓަނުގެ އައިސް ޕްލާންޓު ޤާއިމް ކުރުމަށްޓަކާ ކުންފުންޏަކާ ހަވާލު ކުރުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު. މިގޮތުން މި މަސައްކަތް ކުރުމަށްޓަކާ މި ހަވާލުކޮށްފަ މިވަނީ ޅެހި ކޮންސްޓްރަކްޝަން އެންޑް ޓްރޭޑިން ޕްރައިވެޓް ލިމިޓެޑް ކިޔާ ކުންފުންޏަކާ. ދެން މި އައިސް ޕްލާންޓަކީ 5 ޓަނުގެ އައިސް ޕްލާންޓަކަށް ވާއިރުގަ މި ފަރުމަހުގެ މަސްވެރިކަމަށް ޚާއްޞަކޮށްގެން އެރަށުގަ ތަރައްގީ ކުރާ އައިސް ޕްލާންޓެއް. މި ރާއްޖޭގެ އެކި ރަށްރަށުގަ ނުވަތަ އެކި ސަރަހައްދުތަކުގަ މަސްވެރިންނަށް ފަސޭހައިން މި އައިސް ލިބޭނެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އެބަ ގެންދޭ. އެގޮތުން މިހާތަނަށް އައިރުގަ މި މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު އެންމެ ފަހުން ޖޫން މަހުގަ މި އާއްމުކޮށްފައިވާ ތަފާސް ހިސާބުތަކަށް ބަލާލާއިރުގަ ވެސް މިހާތަނަށް އައިރުގަ ފަސް ރަށެއްގަ އައިސް ޕްލާންޓްތައް ގާއިމްކޮށްފަ އަދި އޮޕަރޭޝަނަށް ގެނެސް އެބަވޭ. އަދި އިތުރު 15 ރަށުގަ އައިސް ޕްލާންޓް ހިދުމަތް ގާއިމްކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން ގެންދަވާކަން ވަޒީރު މިވަނީ ފާހަގަކުރައްވާފަ. މިގޮތުން މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ، ގާފް އަލިފް ދެއްވަދޫގަ 25 ޓަނުގެ މަސް ރައްކާކުރާ އައިސް ޕްލާންޓެއްގެ އިތުރުން، ޝަވިޔަނި ފުނަދޫ، މީދޫ، ދާލު ބަނޑިދޫ އަދި ގާފް އަލިފް ގެމަނަފުށީގަ 30 ޓަނުގެ މަސް ރައްކާކުރާ އައިސް ޕްލާންޓެއް މި ގާއިމްކޮށްފަ އެބަވޭ. މީގެ އިތުރުން މިއަހަރުގެ ނިޔަލަށް މީމު ވޭވަށުގަ 60 ޓަނުގެ އައިސް ޕްލާންޓް އަދި ލާމު މާބައިދޫގަ 25 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖެއް މި ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އައިސް ޕްލާންޓްތަކާ އެކީގަ ހަމަ ކޯލްޑް ސްޓޯރޭޖްތަކުގެ ކެޕޭސިޓީ އިތުރުކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް މި ކުރަމުން ދާކަން މި ފާހަގަވެގެން މިދަނީ. ދެން ހަމަ މިއާއެކީގަ އިތުރު މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ ވެސް މި ކޮންޓްރެކްޓަރ ފައިނޭންސް އުސޫލުން ގާއިމްކުރާ އައިސް ޕްލާންޓްތަކުގެ ތެރޭގަ މި އެކި ކުންފުނިތަކާ މި މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ހަވާލު ކުރުމުގެ މަރުހަލާގަ މި އޮތީ. އެގޮތުން ބަލާލާއިރުގަ، ބާ ކުޑަރިކިލުގަ 5 ޓަނުގެ އައިސް ޕްލާންޓަކާ، ލާމު ހިތަދޫ، ލާމު މާވަށުގަ 10 ޓަން އަދި ގާފް އަލިފް ނިލަންދޫ، ކޮމަންޑޫ، ގާފް އަލިފް ވިލިނގިލި، ގާފް އަލިފް ދާންދޫ، މީމު މުލަ، ދާލު ހުޅުދެލި، ހާ ދާލު ކުޅުދުއްފުށި، ކާފު ގާފަރު، ހާ އަލިފް ދިއްދޫ، އަލިފް އަލިފް ރަސްދޫ އަދި ގާފް ދާލު ރަތަފަންދޫގަ 30 ޓަނުގެ އައިސް ޕްލާންޓެއް ގާއިމްކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. މީގެ އިތުރުން ޅަވިޔަނި ނައިފަރުގަ 40 ޓަނުގެ އައިސް ޕްލާންޓެއް ވެސް މި ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާކަން މި ތަފާސް ހިސާބުތަކުން ދައްކާ. އަދި ހަމަ މިއާއެކީގަ ފާހަގަކޮށްލެވޭ، މި ފެލިވަރުގަ ހުރި މި 50 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖްގެ ކެޕޭސިޓީ 100 ޓަނަށް އިތުރުކުރުމަށްޓަކާ ވެސް މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން ގެންދާކަން. އެއީ ހާއްސަ ގޮތެއްގަ އަޅުމެންނަށް މި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ބަލާލާއިރުގަ މި މަސްވެރި މޫސުމުގަ އެންމެ ބޮޑު ގޮންޖެހުމަކާ ކުރިމަތިލާން މި ޖެހެނީ މަސް ބާނައިގެން ވަރަށް ދުރަށް ދުއްވަން މި ޖެހެނީ އައިސް ހޯދުމަށްޓަކާ ނުވަތަ މި މަސް ކިރުވާ މިކަހަލަ ކަންތައްތައް ކުރުމަށްޓަކާ ވަރަށް ދުރަށް ދުއްވަން އެބަޖެހޭ. މިފަދަ ހާލަތްތަކުގަ މިކަންކަން ދިމާވުމުގެ ސަބަބުން އެ ބާނާފަ ހުންނަ މަހު މި ހަލާކުވެގެން އުކާލަން ޖެހޭ ހާލަތްތައް ވެސް އެބަ އާދޭ. އެހެންކަމުން ސަރުކާރުން މަސައްކަތް ކުރަމުން ގެންދަވަނީ ވީހާވެސް ބޮޑަށް ލުއިފަސޭހަ ކަމާ އެކީގަ އައިސް ލިބޭނެ އިންތިޒާމްތައް ހަމަޖައްސާ އައިސް ލިބޭނެ ފުރުސަތުތައް ފަހިކޮށްދިނުމަށް. ހަމަ މިއާއެކީގަ ރަށްރަށުގަ މިފަދަ ސްޓޯރޭޖްތައް ނުވަތަ އައިސް ޕްލާންޓްތައް ގާއިމްކުރުމުގެ އިތުރުން އޮޑިދޯނިތަކުގައިވެސް އާރްއެސްޑަބްލިއު ސިސްޓަމްތައް ގާއިމްކޮށްގެން ވީހާވެސް ލުއިފަސޭހަ ގޮތެއްގަ މިކަންކަން ހާސިލް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އުކުޅަހަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ 5 ޓަނުގެ އައިސް ޕްލާންޓް އެރަށުގަ ގާއިމްކުރުމަށްޓަކާ ކުންފުންޏަކާ ހަވާލުކުރުމަށް ބޭއްވި ރަސްމިއްޔާތު. ދެން ވެސް އެރަށުގަ ހަމަ މިފަދަ މުހިއްމު މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ މިއަދު މަސައްކަތްތަކެއް ފެށިގެން އެބަދޭ. އޭގެ ތެރެއިން އެއްކަމެއް ގޮތުގަ މިއޮތީ އުކުޅަހުގަ 50 ހައުސް ޔުނިޓު އިމާރާތް ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުން. މި ޕްރޮޖެކްޓަށް ބަލާލާއިރުގަ ނުވަތަ މި މަޝްރޫއަށް ބަލާލާއިރުގަ ވެސް މި ބޯހިޔާވަހިކަމުގެ މައްސަލައަކީ ހަމަ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ދިމާވެފައި ބޮޑު މައްސަލައަކަށް ވުމާ އެކީގަ ސަރުކާރުން އެ ގެންދަވަނީ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އެކި ރަށްރަށުގަ ބޯހިޔާވަހިކަމުގެ މިފަދަ މުހިއްމު މަޝްރޫއުތައް ކުރިއަށް ގެންދަމުން. އެގޮތުން މި އަތޮޅު ތެރޭގެ ރަށްރަށުގަ އެ ރަށެއްގެ އާބާދީގެ ނިސްބަތަށް ބެލުމަށްފަހު މިފަދަ ބޮޑެތި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ނިންމާފަ އެބަވޭ. އަދި ހަމަ މިއާއެކީގަ މިގޮތަށް މި ފަށާ އާ މަޝްރޫއުތަކުގެ އިތުރަށް މިހާރު ރަށްރަށުގަ މި ހުއްޓިފަ ހުރި މަޝްރޫއުތައް އަލުން ފަށާގެން ކުރިއަށް ގެންދިއުމަށްޓަކާ ވެސް މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އެބަ ގެންދޭ. ދާދި ފަހުން ވެސް މި ސަރުކާރުން އެބަވޭ މި 13 ރަށެއްގަ ހައުސިން މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެކަން ކޮން ކޮށްދޭނެ ފަރާތެއް ހޯދުމަށްޓަކާ އިއުލާންކޮށްފަ. އަދި އޭގެ ކުރިން ވެސް ހަމަ އެކި ރަށްރަށުގަ މި އެކި އަދަދުތަކަށް ޕްރޮޖެކްޓްތައް ހިންގާނެ ކުންފުނިތައް ހޯދުމަށްޓަކާ މި އިއުލާންކޮށްފަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ބޯހިޔާވަހިކަމުގެ މައްސަލަ މި ފާހަގަކުރި ފަދައިން ހަމަ ބޮޑު މައްސަލައަކަށް ވާއިރުގަ މި ދައުރުގެ ތެރޭގަ ސަރުކާރު މި ފަށާ މަޝްރޫއުތައް މި ނިންމާ ރައްޔިތުންނާ ހަވާލުކުރުމަކީ ވަރަށް ބޮޑު އަމާޒެއްގެ ގޮތުގަ މި އޮތީ. އަދި މި ބޯހިޔާވަހިކަމުގެ މި ހުރި މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އެބަ ގެންދޭ. އަތޮޅު ތެރޭގަ މި ކުރިއަށް ގެންދާ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކުގެ އިތުރަށް މާލެ ސަރަހައްދަކީ އެނގިވަޑައިގަންނަވާނެ ފަދައިން ވަރަށް ގިނަ އަދަދެއްގެ މި ރައްޔިތުން ދިރިއުޅެމުންދާ ސަރަހައްދެއް. މި ސަރަހައްދުގަ ވެސް ބޯހިޔާވަހިކަމުގެ އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. އޭގެ ތެރެއިން މި މާލޭގެ ރައްޔިތުންނަށް ޚާއްޞަކޮށްގެން މި ކުރިއަށް ގެންދާ މި މަޝްރޫއުތަކާ އަދި މާލޭގަ ދިރިއުޅޭ އެހެން ރަށްރަށުގެ ރައްޔިތުންނަށް ވެސް މި ބޯހިޔާވަހިކަމުގެ މި މަޝްރޫއުތަކުގެ ތެރެއިން ފުރުސަތުތައް ލިބިގެން އެބަދޭ. މީގެ ތެރެއިން މިހާރު މި ހުޅުމާލޭގަ އަދި ވިލިމާލޭގަ ވެސް މި ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ފެށިގެން ކުރިއަށް އެބަދޭ. ހުޅުމާލޭ ފޭސް 1 އަދި ފޭސް 3ގަ ވެސް މިފަދަ މަޝްރޫއުތައް ބީއެމްއެލްގެ މި އެފޯޑަބަލް ހައުސިން މަޝްރޫއުގެ ދަށުން މި 3600އަށް ވުރެ ގިނަ ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް މި ގެންދަނީ. އެއީ ހުޅުމާލެއާ ވިލިމާލެ މި ހިމެނޭ ގޮތަށް މި މަޝްރޫއުތައް ކުރިއަށް މި ގެންދަނީ. މި މަޝްރޫއުތަކުގަ މި ކުރިއަށް ގެންދާ އިރުގަ އަދި ފާހަގަކޮށްލެވޭ އަޅުމެންނަށް މި މަޝްރޫއުތަކުން މި ބޯހިޔާވަހިކަމަށް އެދުމުގެ ފުރުސަތުތައް ސަރުކާރުން ހުޅުވާލާ މިހާރު އެ ފުރުސަތު ބަންދުވެފަ ވާއިރުގަ ފްލެޓާ ގޯއްޗަށް އެދި މި ހުށައެޅި ފޯމްތަކުގެ އިވެލުއޭޓް ކުރުމުގެ މަސައްކަތްތައް ކުރަމުން މި ގެންދަނީ. އަދި މިއަހަރުގެ ނިޔަލަށް މި ލިސްޓުގެ މި ފްލެޓާ ގޯތި ލިބޭ ފަރާތްތަކުގަ އިއުލާން ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން ގެންދާކަން ފާހަގަކޮށްލެވޭ. މާލެ ސަރަހައްދުގަ މި ކުރިއަށް ގެންދާ ފްލެޓްތައް ތަރައްގީ ކުރުމުގެ މަޝްރޫއުތަކުގެ އިތުރަށް މި ގޯތި ހަވާލުކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް އެބަ ގެންދޭ. ހުޅުމާލެ ތިންވަނަ ފިޔަވަހި ހިއްކުމަށްފަހު އެތަނުން ވެސް ގޯތި ހަވާލުކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ދާއިރުގަ ގިރާވަރު ފަޅާ އަދި ގުޅިފަޅުން ވެސް މި ގޯތި ދޫކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. ގުޅިފަޅުން މި ގޯތިތައް ދޫކުރުމުގެ މަސައްކަތްތައް ކުރަމުން އަންނައިރުގަ ގިރާވަރު ފަޅު ހިއްކުމުގެ މަސައްކަތްތައް ވެސް މި ސަރުކާރުން ކުރިއަށް އެބަ ގެންދަވާ. އެ މަޝްރޫއު ހިއްކުމުގެ މަސައްކަތް ނިމުނުހާ އަވަހަކަށް އެތަނުން ވެސް ގޯތި ލިބުނު ފަރާތްތަކަށް ގޯތިތައް ހަވާލުކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ދާނެ. ދެން ހަމަ މިއާއެކީގަ މި ރަސްމާލޭގަ މި ކުރިއަށް ގެންދާ މަޝްރޫއަށް ބަލާލާއިރުގަ ވެސް ރަސްމާލެއަކީ ސަރުކާރުން ހަމަ ބޯހިޔާވަހިކަމަށް ޚާއްޞަކޮށްގެން ވަރަށް ބޮޑު ތަސައްވަރަކާ އެކީގަ ކުރިއަށް ގެންދާ އެއް މަޝްރޫއު. މި މަޝްރޫއުގެ ތެރެއިން ހަމަ ރަސްމާލޭގަ ގޯއްޗާ ފްލެޓް ދޭ އިރުގަ މިހާރު ރަސްމާލެ ހިއްކުމުގެ މަސައްކަތްތައް ކުރިއަށް އެބަ ގެންދޭ. 60% ވުރެ ބޮޑު ބައެއް މިހާރު ހިއްކާ ނިންމާފަ ވާއިރުގަ ސަރުކާރުން ވަނީ މި އެތަނުގެ މާސްޓާ ޕްލޭނާ އަދި އެތަނުގެ މި ކަންތައްތައް ކުރިއަށް ދާނެ ގޮތް އެ ޕްލޭންތައް ހެދުމުގެ މަސައްކަތްތައް ފަށާފަ. އަދި އަޅުމެން މި ފާހަގަކުރި ފަދައިން ހަމަ ރަށްރަށުގެ އަދި މާލެ ސަރަހައްދުގަ ވެސް ބޯހިޔާވަހިކަމުގެ އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދާ އިރުގަ އަޅުމެން މިހާ ހިސާބުން ޝިފޫނާޔާ މި ހަވާލުކޮށްލަނީ އުކުޅަހުގަ މި 50 ހައުސިން ޔުނިޓު އިމާރާތް ކުރުމަށްޓަކާ މި އަމަލީ މަސައްކަތް ފެށުމަށް ތައްޔާރުވެފަވާތީ، އެ މަންޒަރުތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިހާރު ގެނެސްދެމުން މި ދަނީ. މި ރަސްމިއްޔާތުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވަޑައިގަންނަވާ. އާދެ، ދެން ހަމަ މި މަޝްރޫއަށް ބަލާލާއިރުގަ އުކުޅަހަކީ ވެސް މިހާރު ހަމަ ފަތުރުވެރިކަމުގެ މި ދާއިރާ ވަރަށް ބޮޑަށް އެރަށުގެ ރައްޔިތުން އާމްދަނީ ހޯދުމަށްޓަކާ ފަތުރުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތް ކުރަމުން އަންނައިރުގަ އުކުޅަހުގެ ރައްޔިތުންނަށް ވެސް އެންމެ މުހިއްމު އެއް މަޝްރޫއަކަށް ވެގެން ދާނެ އެރަށުގަ މި ކުރިއަށް ގެންދާ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއު. 50 ހައުސިން ޔުނިޓު ތަރައްގީ ކުރުމުގެ މަޝްރޫއެއް މި ކުރިއަށް މި ގެންދަނީ. الملائكة رسلا أولي أجنحة مثنى وثلاث ورباع يزيد في الخلق ما يشاء إن الله على كل شيء قدير. ما يفتح الله للناس من رحمة فلا ممسك لها وما يمسك فلا مرسل له من بعده وهو العزيز الحكيم. يا أيها الناس اذكروا نعمة الله عليكم هل من خالق غير الله يرزقكم من السماء والأرض لا إله إلا هو فأنى تؤفكون. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއްރަޙީމް. މި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައްޔިތުން މަޖިލީސްގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، މިނިސްޓަރ އޮފް އިންފްރާސްޓްރަކްޗާ، ހައުސިން އެންޑް އާބަން ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ދައުލަތުގެ ކުންފުނިތަކުގެ އިސްވެރިން، އުކުޅަހު ކައުންސިލްގެ ރައީސާ މެމްބަރުން، ޑަބްލިއުޑީސީގެ ރައީސާ މެމްބަރުން އަދި ވަޑައިގެން ތިއްބެވި އުކުޅަހުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އަލިފް އަލިފް އުކުޅަހުގަ 50 ހައުސިން ޔުނިޓްސް ތަރައްގީ ކުރުމުގެ މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. އަލިފް އަލިފް އުކުޅަހުގަ 50 ހައުސިން ޔުނިޓްސް ތަރައްގީ ކުރުމުގެ މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވާނީ މިނިސްޓަރ އޮފް އިންފްރާސްޓްރަކްޗާ، ހައުސިން އެންޑް އާބަން ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. އަދި އަރިހުގަ ބައިވެރިވެ ވަޑައިގަންނަވާނީ އުކުޅަހު ކައުންސިލްގެ ރައީސް އަދި އަލްޓެކް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖާ. ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ދެންމެ މި ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނީ އުކުޅަހުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ 50 ހައުސް ޔުނިޓު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވެވަޑައިގެންނެވި. އަދި މި މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށް ހަވާލުކޮށްފައިވަނީ އަލްޓެކް މޯލްޑިވްސް ކަން ފާހަގަކޮށްލެވޭ. މި މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާފައިވަނީ ބިނާރާ ގެދޮރުވެރިކަމާ އުމްރާނީ ތަރައްގީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބު. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އުކުޅަހަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގަ އަޅުމެން ދެންމެއެކު މި ގެނެސްދިނީ ހައުސިން މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. އޭގެ ކުރިން އަޅުމެން މި ގެނެސްދިނީ އުކުޅަހުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ 5 ޓަނުގެ އައިސް ޕްލާންޓް ގާއިމް ކުރުމަށްޓަކާ މި ކުންފުންޏަކާ ހަވާލުކުރުމުގެ ރަސްމިއްޔާތު. އެއަށްފަހުވެސް ހަމަ އުކުޅަހުގަ މި އިތުރު މަޝްރޫޢުތަކެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައި އެބަވޭ. އޭގެ ތެރެއިން ހަމަ ކުޅިވަރުގެ ދާއިރާއިން ވެސް މުހިއްމު މަޝްރޫޢެއް މި ކުރިއަށް ގެންދިއުމަށްޓަކާ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ކުރިއަށް އެބައޮތް. އެގޮތުން އުކުޅަހުގަ ގާއިމްކުރާ ސްޕޯޓްސް ކޮމްޕްލެކްސްގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު އެބައޮތް ކުރިއަށް. މީގެއިތުރުން އުކުޅަހުގަ މި ތަރައްގީކޮށްފައިވާ ވޮލީ ކޯޓު ހުޅުވުމުގެ ރަސްމިއްޔާތު ވެސް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ކުޅިވަރުގެ ދާއިރާ ބަލާލާއިރު، ކުޅިވަރުގެ ދާއިރާއިން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ހަމަ އެކި މަޝްރޫޢުތައް ކުރިއަށް އެބަ ގެންދޭ. ސްޕޯޓްސް ކޮމްޕްލެކްސްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތަކާ އަދި ހަމަ މިއާއެކީގަ މި އެކި ކަހަލަ ކުޅިވަރު ކުޅެވޭނެ މި ކޯޓްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް، ވޮލީ ކޯޓާ، ފުޓްސަލް ދަނޑުތަކާ އަދި ހޭންޑްބޯލް ކޯޓް ފަދަ ތަންތަން ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ސަރުކާރުން ކުރިއަށް ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އަދި އަޅުން ކުރިން މި ހައުސިން މަޝްރޫޢުތަކުގެ ވާހަކަ ދައްކާލިއިރުގަ ފާހަގަކޮށްލިން 13 ރަށެއްގަ ސަރުކާރުން ދާދި ފަހުން މި ހައުސިން ޔުނިޓްތައް ތަރައްގީ ކޮށްދޭނެ ބަޔަކު ހޯދުމަށްޓަކާ އިއުލާން ކުރި ވާހަކަ. އެގޮތުން 13 ރަށުގަ 2100 ހައުސް ޔުނިޓް ތަރައްގީ ކޮށްދޭނެ ބަޔަކު ހޯދުމަށްޓަކާ ގެދޮރުކަމާ ބެހޭ ވުޒާރާއިން ޖުލައި މަހުގެ 18 ވަނަ ދުވަހު ހުޅުވާލާފަ ވާކަން ފާހަގަކޮށްލެވޭ. މި މަޝްރޫޢުތަކަށް ބަލާލާއިރުގަވެސް މި މަޝްރޫޢުތަކުގެ ތެރެއިން ހަމަ މި ކުޑަ އަގެއްގަ ނުވަތަ މި ވިއްކޭނެ އަގުތައް ސަރުކާރުން ކަނޑައަޅާފަ އެބަހުރި ފްލެޓްތަކުގަ ހައުސް ޔުނިޓްތައް މި އޭގެ ވެރިފަރާތްތަކަށް ވިއްކޭނެ އަގުތަކާ އަދި މި މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ރާވާފައިވާ ގޮތްތައް މި އިއުލާން ކުރި އިއުލާނުގަ މި ފާހަގަކޮށްފަ އެބަވޭ. އަން ޖުމްލަ ގޮތެއްގަ މި ހިއްސާކޮށްލި ހަމަ ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އުކުޅަހުގަ މި ކުރިއަށް ގެންދާ ތަރައްގީގެ އެކި މަޝްރޫޢުތައް ފެށުމުގެ ރަސްމިއްޔާތަށް ތިބޭފުޅުންނާ ހަމައަށް މި ހިއްސާކޮށްލީ. ކުރިއަށްވެސް އަޅުން ފާހަގަކުރިހެން ހަމަ ކުޅިވަރުގެ ދާއިރާއިން މި ކުރެވޭ މުހިއްމު މަސައްކަތްތައް އޭގެ ތެރޭގަ ސްޕޯޓްސް ކޮމްޕްލެކްސް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށުމާ އަދި އެރަށުގަ ތަރައްގީކޮށްފައިވާ ވޮލީ ކޯޓް ހުޅުވުމުގެ ރަސްމިއްޔާތު ކުރިއަށް އެބައޮތް. އެ މައުލޫމާތުތައް ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ކުރިއަށް ހުރި ވަގުތުތަކުގަ ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތު އަޅުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.